আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, সবাই কেমন আছেন? আশা করি সবাই ভালো আছেন। আজকে আমি খুব দুঃখের একটা ভিডিও নিয়ে আইলাম আপনারার কাছে। কাঁচা বাংলা আজহার ভাইয়ে কি বললেন, কি এত তান দুঃখ, কারা উনাকে মেরেছেন, আজহার ভাইয়ের মুখ থেকে। পাথারকান্দি এরিয়ার মানিকপাড়া গ্রাম, ফরিদগুনা দোহালিয়া জিপির প্রেসিডেন্ট সালেহ আহমদে আমারে মাইরধর করছে। আমি এখন বর্তমানে হসপিটাল আইছি, আর হসপিটাল ওটার লাগি আইছি, কোন কারণে মাইর খাইছি বা কোন কিতার লাগি মারছইন, দুনিয়াত বিচার উঠি গেছে। আপনারা জানইন, আইজ থাকি কয়েক মাস আগে আমারে অ্যারেস্ট করিয়া নেওয়া অইছে, রাইত 3টা 4টার সময় ঘর থাকি পুলিশে তুলিয়া নিছিল আমারে নিলামবাজার থানাত। কোন কারণে তুলিয়া নিছে তাও আপনারা জানইন। এর বাদে আমারে ইখানো ভিডিও টিডিও কাটিয়া আমারে ধমকি দেওয়া অইছে, আমার লাইফ বরবাদ করিলাইবা, মারিলাইবা। এর বাদে আমি নিজে সবতা কাটিলাইছি, কাটি আমি সব মানষর গেছে নত অইছি, কইছি আমার তো গুরুতা আছে। ওই আমি আমার নরমাল আমার চলিয়ার, আমি কেউর বিষয়ে বাদ দিছি না। আইজ আমার ভাই এগু করিমগঞ্জ ডিস্ট্রিক্টর পাথারকান্দি এরিয়ার মানিকপাড়া গ্রাম, ফরিদগুনা দোহালিয়া জিপির প্রেসিডেন্ট সালেহ আহমদে আমারে মাইরধর করছে। আপনারারে ফটো লাগাইমু, দেখবা। এরপরে গেছে কাইল সালেহ আহমদ প্রেসিডেন্ট অইছে, এর আগে কুনু জাত লড়াচড়া অইছে না। প্রেসিডেন্ট খালি জাস্ট অইছে। অওয়ার পরে আমার অউ ভাই এগু আছলো, এ ইলেকশনর সময় কিতা মাত কথা করছে, এগু আগে দালাল, সালেহ আহমদ যেগু আছলো, এগু বড় আকারর দালাল, মানষর গেছ থাকি 10,000 20,000 টেকা লইতো, ঘর দিব কইয়া, ইন্দিরা আবাস দিতো, বউত কেস আছে। অতা মানুষ আমার গেছে গেছিল, আমি কইছি, আমি ইতা ফসাদো পড়তাম নায়। খালি জাস্ট প্রেসিডেন্ট বনছে, বনিয়াও বাদর দিন আমার ভাই অগুরে, অগিও মাতিছিল ইলেকশনর কিতা ব্যাপারে। অগুরে বাইপাসর ওখান থাকি গাড়ির উপরে তারা কয় গিয়া 8-10টা ফুয়াইন্তে গাড়ির পিঠে হারাইয়া এগুরে মারধর করিয়া তার চাচার ঘরর বাইর হোটেল এখান আছে বাইপাসো, হোটেলর নাম কিতা আছলো? জনতা হোটেল, ওখানো নিয়া মারধর করছে, গিয়া দেখছে অগুরে গাড়ি তুলতে। ও আমি গেছি গিয়া খালি কইছি, "ভাই, মারধর করিও না তুমরা।" অইয়া খালি আমার লগে আরো দুই একজন মানুষ আছলা, আমি কইছি, "কুনু রকম বার করি লইয়া, মারধর করার দরকার নাই, যেহেতু আমি অত বড়, আমি মানষর গেছে বেইজ্জত অই গেছি," কইছি, "আমি ভিক্ষি খাই গেছি।" কিন্তু আল্লার জাতর কসম খাইয়া কইয়ার, আমি এক 4 আনা পয়সা ভিকছি না। আমার দুগু হুরুতার কারণে, দুগু হুরুতার কারণে যাইয়া আমি মাতিছি না, কইছি আমারে, আমি আইছি। ও গিয়া ফোন দেখিয়া ফোন মারছে আমারে, 7টা 45-46 সময় মনে করি ফোন মারিয়া। ও, আমি কইছি, "ওগুরে গিয়া আনি, আনতে সময় তারা রাতো, এগুরে মাগো বেতালা মারিতরা, ওগুরে মারা দেখি আমার জানে ছাড়ছে না, আমি গিয়া আগুয়াইছি।" কইছি, "ভাই, তুমরা মারি উরিও না।" ও সালেহ আহমদর লগে তার বাত্তি উজান আছলা মনে কয় 21, 15, 16টা। তার চাচার ঘরর বাইর হোটেলো আর এগুরে মারধর করছে, আমার জানে ছাড়ে না। আমি কইছি, "ভাই, মারিও না।" আমারে কইছে, "তুই নিনো, তুই নিনো বাঙ্গানি তাই নিয়ে কইয়া।"